จะมาดูนะคะว่าบทสนทนาที่อาจารย์ชีฟกับราเวนคุยกันนะคะเรื่องเกี่ยวกับออนไลน์แบงกิ้งแล้วก็การถูกแฮกข้อมูลต่างๆเนี้ยมีวิธีการป้องกันยังไงกันบ้างค่ะคำศัพท์10คำที่เราจะเรียนกันก็มีที่น่าสนใจนะคะเต็มไปหมดเลยค่ะไปดูกันเลย Look at this it said 20,000 baht was transferred from my bank account via online banking คำที่1ค่ะคือคำว่า online banking online bankingทุกคนคงจะเคยทำธุรกรรมออนไลน์นะคะโดยเฉพาะอย่างยิ่งเวลาที่เราเข้าไปเป็น e-bank นะคะหรือว่าทำธุรกรรมทางเกี่ยวกับธนาคารในเชิงออนไลน์นะคะไม่ว่าจะเป็นฝากเงินนะคะถอนเงินหรือว่าโอนเงินนั่นเองนะคะเราเรียกมันว่าออนไลน์แบงกิ้งค่ะในที่นี้นะคะอาจารย์ชิปพบว่าเงิน 20,000 บาทเนี่ยอยู่ๆก็ถูกโอนออกจากบัญชีของเขาเองค่ะเอ๊เกิดอะไรขึ้นเอ่ย How could that happen? Are you sure you didn't do it? Of course not. I haven't done anything online for months. Oh, my email account was hacked last week. คำที่สองค่ะคือคำว่า hacked. Hack นะคะในที่นี้นะคะ hack ก็แปลว่าการเจาะข้อมูลหรือว่าเราใช้ทับศัพท์ก็คือ hack ข้อมูลนั่นเองนะคะอาจารย์จิ๊บบอกว่าโอ้ยอีเมลแอดเดรสหรืออีเมลแอคเคาท์บัญชีอีเมลของเขาเนี่ยถูกแฮกไปเมื่อสัปดาห์ที่แล้วนะคะถูกมีคนเจาะข้อมูลเข้ามาหรือว่ามาแฮกข้อมูลไปนั่นเองค่ะแฮกเป็นคำกริยาค่ะ How did that happen? I'm not sure. I sent an email via a library computer last week.Couple days later, I got notification stating that my email was logged in from an unknown device. คำถัดมาค่ะคือคำว่า notification. Notification แปลว่าการแจ้งเตือนนะคะในที่นี้นะคะอาจารย์จิ๊บบอกว่าหลังจากที่อีเมล account เนี่ยถูกแฮกไปแล้วนะคะเขาก็มีการส่งการแจ้งเตือนหรือหนังสือจดหมายแจ้งเตือนมาบอกว่าอีเมลเนี่ยถูกล็อกอินจากเครื่องอื่นที่ไม่ใช่เครื่องของอาจารย์ชิปเองนะคะคำว่า notification เป็นคำนามค่ะแปลว่าการแจ้งเตือนค่ะ I changed my password right away but I didn't change the one for internet banking you know I use the same password for everything online it could be because of that the online criminals are getting better and betterคำถัดมาค่ะ criminals criminals นะคะเป็นคำนามค่ะ criminals แปลว่าอาชญากรนั่นเองนะคะในที่นี้ online criminals ก็คืออาชญากรที่อยู่บนโลกของอินเทอร์เน็ตนั่นเองนะคะ Raven บอกว่า criminals are getting better and better ก็คือโหช่วงนี้อาชญากรเหล่านี้เนี่ยมีทักษะหรือความสามารถเก่งขึ้นทุกวันนั่นเองนะคะก็เลยสามารถแฮกข้อมูลของอาจารย์ชิปได้นั่นเองค่ะI read somewhere that the same password shouldn't be used for different websites, especially for online banking services. I shouldn't have done that. Well, I found these major safety tips on using internet banking services from the Hong Kong Monetary Authority. Mm-hmm. Come and have a look. First, login passwords. Set a password that is difficult to guess.And different from the ones for other services. The login password should be changed regularly and should never be stored on computers, mobile phones, or placed in plain sight. Keep the security token, if any, provided by your bank at a safe place. What's the second tip? Computers and mobile phones. Protect your computer and mobile phone from logging in into your internet banking.Avoid using public computers or public Wi-Fi to access internet banking services. คำถัดมาค่ะคือคำว่า avoid. Avoid เป็นคำกริยาค่ะแปลว่าหลีกเลี่ยงค่ะข้อที่ควรจะกระทำพึงกระทำนะคะก็คือหลีกเลี่ยงการใช้คอมพิวเตอร์สาธารณะหรือว่าใช้ Wi-Fi ที่เป็นสาธารณะเพื่อที่จะเข้าสู่การทำธุรกรรมทางอินเทอร์เน็ตนั่นเองนะคะเพราะไม่งั้นล่ะจะถูกแฮกข้อมูลได้ค่ะคำว่า avoid เป็นคำกริยาแปลว่าหลีกเลี่ยงค่ะ That's right. Third, bank websites and apps. Internet banking should be accessed by entering the bank's website address directly,
or using a bookmark or an internet banking mobile application, an app. Never access your bank website or provide your personal information, including your password, through any hyperlinks or attachments embedded in emails or from websites. I need the mobile app. Then, login process. Beware of any unusual login screen or process. For example, a suspicious pop-up window or request for providing additional personal information. คำถัดมาค่ะคือคำว่า unusual. คำว่า unusual แปลว่าไม่ปกตินะคะหรือผิดปกตินั่นเองค่ะ unusual เป็นคำ adjective ค่ะเอาวางไว้หน้าคำว่า login screen ก็แปลว่าให้ระวังหน้าจอที่มันถามให้เราล็อกอินแบบที่มันดูไม่ปกตินั่นเองนะคะ unusual login screen unusual จึงเป็น adjective ค่ะแปลว่าไม่ปกติค่ะ and whether anyone is trying to peek at your password log out immediately after use yeah I won't forget about this and the last one is messages from banks Check your bank's SMS messages and other messages in a timely manner and verify your transaction records. คำถัดมาค่ะคำว่า verifying เป็นคำกริยาค่ะแปลว่าตรวจสอบนั่นเองนะคะเขาบอกว่าให้เช็ค SMS นะคะจากธนาคารเวลาที่ธนาคารส่งเข้ามาว่ามันมีข้อมูลให้เราเช็คหรือเปล่านะคะแล้วก็เราก็ดูซิว่าTransaction records ก็คือสถิติการทำธุรกรรมของเราเนี่ยมันถูกต้องหรือเปล่านะคะว่าเราไปฝากแล้วมีrecord เก็บไว้ไหมนะคะหรือว่าเราไปถอนแล้วมี record เก็บไว้หรือเปล่าให้เราตรวจสอบนั่นเองนะคะคำว่า verifying ก็จะแปลว่าตรวจสอบค่ะ Inform your bank immediately in case of any suspicious situations ถ้ามีเหตุการณ์ที่ suspicious แปลว่าที่มันดูประหลาดหรือว่าผิดปกตินะคะให้เราแจ้งไปที่ธนาคารโดยทันทีทันใดเลยค่ะ suspicious เป็นคำ adjective นะคะวางไว้หน้าคำว่า situations ก็คือขยายคำว่า situation ว่าสถานการณ์ที่มันผิดปกติหรือว่าที่มันดูประหลาดนั่นเองค่ะ Banks will not ask for any sensitive personal information including passwords through phone calls or emails Oh yeah I have heard a lot of emails are sent from scammers trying to get us toClick a link and steal our password. คำถัดมาค่ะคำนี้น่ากลัวมากค่ะแปลว่า scammers. คำว่า scammers ก็คือผู้ที่มีพฤติกรรมที่ต้องการจะหลอกให้เราหลงเชื่อนะคะไปคลิกลิงก์ต่างๆเพื่อที่จะขโมย password ของเรานั่นเองค่ะดังนั้นบางครั้งนะคะเขาก็จะบอกว่ามีอีเมลที่ถูกส่งมาจาก scammers เหล่านี้ก็คือผู้ที่ล่อลวงทางอินเทอร์เน็ตนี่แหละค่ะพยายามที่จะให้เราคลิกลิงก์ต่างๆแล้วก็ดึงข้อมูลของเราไปนั่นเองค่ะ That's true. Many people become victims of this internet scam because they thought it was from the bank. ค่ะและถ้าเราหลงเชื่อ scammers เหล่านั้นนะคะเราก็จะตกเป็น victims ของเขาทันทีคำว่า victims เป็นคำนามค่ะแปลว่าตกเป็นเหยื่อนั่นเองค่ะเราก็คงไม่อยากตกเป็น victims ของ scammers เหล่านั้นนั่นเองนะคะ I think I should contact the bank nowAt least they can freeze my account before more money is stolen. Do you think my lost money will be refunded? I hope so. เอาละค่ะทั้งหมดนะคะก็จะมีคำศัพท์10คำด้วยกันค่ะที่เราได้เรียนในบทนี้นะคะมาดูกันทีละคำนะคะคำที่1ค่ะ online banking hack notification criminalAvoid, unusual, verify, suspicious, scammer และคำสุดท้ายค่ะ victim ลองไปทำแบบฝึกหัดกันดูนะคะว่า10คำนี้เราจะทำถูกกี่คำค่ะ